어떤 절에 갔는데 우리 디스탄에 절에 갔는데 그 비구리 스님이 치료를 엄청나게 잘한다 그러는데 그분은 침을 여기 코에다 넣는 거예요. 그러면 앞에다가 이만한 그릇을 다라이 같은 걸 놔요. 그러면 그 선지 같은 피가 그 어렸을 때 초등학교 때 봤는데 그게 막 이만큼씩 쏟아지는 거야 한 대조씩. 그러면서 이제 그 나쁜 피를 발생하면서 아니 코에서는 안 되니까 코에서 코로 하면서 그래가지고 그거를 이제 치료한다고 해서 선지가 나왔다고 그랬어. 자, 잠깐 쉬고. 선제 해장국으로 가는 아니 거지. 근데 가끔 저기 사혈해서 부항 떠가지고 하면 막 부글부글부글부글하고 막 그 조그만 구멍으로 선지가 엄청 나오잖아요. 근데 그거 한 번씩 해주면 좋아요. 여기 강남 어디에서도 그 나는 언니가 여기 와가지고 어디 강남 어디서 그걸 했다고 소리 들었어. 아니 아니 그거 내가 사연하는 거 배워서 알아. 어. 다양한 대책을 했다고 했잖아요. 사혈을 가끔 해주면 좋아. 부항 뜨고 그러면. 근데 아파요. 그 일반 사혈은 보통 그 한의원 가면 그냥 한번 몇 방 빵빵빵 문을 조금 하고 말잖아. 매화치? 아니, 답답하시네. 문 열어야 봐봐. 저건 화병이에요. 빵빵 때리고 마는데 그 정열 사혈육법 그런 데 가면 사람들이 갑자기 7번을 뚫으라고. 한 번 빼고 2번 빼고 3번 빼고 7번. 사모치를 하라고 그러니까 처음에는 그냥 아이 뭐 따끔따끔하고 말아. 2번. 처음에는 빵빵 빠방 빵빵 빠방 빵빵 나머지는 그러면은 이제 한 3번까지 할 때는 그냥 피만 나오다가 그 이제 4번 넘어가기 시작하면 실이 나와. 그래 실이 나와. 수- 닦으면. 어? 그 이제 거기서 하는 말로는 그 혈전 같은 거. 같은 게 아니 이렇게 이건 닦아도 보면 막 이렇게 끈적여. 이렇게. 끈적이고 이렇게 실처럼 어혈이라고 하지. 나와. 그걸. 어혈이. 뭉쳤다 막 시원할 것 그리고 같아. 그 조그만 근데 구멍으로 아파서 못 올걸? 진짜 선지가 엄청 나와. 아파. 그래갖고 그게 딱 해놓고 이제 이만큼 한 컵씩 나오거든요. 그게 다 굳어갖고 그 진짜 선지네, 그 선지야. 저는 어렸을 때 안 해도 그냥 그렇게 막 나왔는데 그 덩어리 선지 같은 거. 그거 말고 지금 여기 하는 거는 어깨, 허리 막 그런 이런 데서 코에서 말고 이런 여기서 어깨에서 나온다고요? 대만 가면 그 사용하는 침이 우리처럼 이렇게 그 만년필 같이 생긴 그게 아니고 이렇게 머리가 이렇게 커가지고요. 그거 있어요. 이렇게 두들기면 한 번에 막 한 10몇 개씩 빵꾸 나요. 그러면 한 부위를 타다다다다닥 한 두세 번 하면 그게 더 빨라. 그래서 쭉 뽑아주면 진짜 뭉친 데는 한 번 해주면 엄청 시원해. 한참 가 그 시원한 느낌. 하고 싶다. 어깨. 해줄게. 사혈 수로 해줄게. 네.